సమానం అయిపోయింది. ఆ మాట షాక్ వెళ్ళిపోయినాము. అవును, అదే మమ్మల్ని ముంచేసింది. పైన వాటర్ వల్లనే మేము ఇంత ఇబ్బందులు పడింది, లేకపోతే మాకు హాయిగా ఉండేవాళ్ళం. దాన్ని వచ్చి ఇండ్లంతా కదిలిచ్చేసి గుంటలంతా స్టోర్ అయిపోయినాయి కదా, 10 రోజులు వచ్చి నీళ్లు. ఆ స్టోర్ వల్ల ఈ వరదంతా వచ్చి పడిన దానివల్ల ఇట్లా మునిగిపోయినాము. గీత గతంలో అంటే మేము మామూలుగా టీవీలో చూస్తుంటాం కానీ సునామీ వాటర్ కొంచెం కొంచెం పెరగడం అనేది సేమ్ అలాగే ఇక్కడ కూడా మేము ఏదో వాటర్ ఫ్లో అనుకున్నాం కానీ అంత వాటర్ వస్తుంది. ఫ్లో అసలు ఎంత పొడవుగా పెరిగింది, చాలా హైట్ పెరిగిపోయింది. దాన్ని చూస్తూ ఉండగానే పెరిగింది. అసలు మా ఇంట్లో సేఫ్